దీపాల వెలుగే కళ్ళల్లో దాచావా, లక్ష కాంతుల్ని దాచి నవ్వుల్లో నింపావా, కోటి తారల్ని నీ తోడు పంపాడ బ్రహ్మ, లెక్కేలేనన్ని వెన్నెల్ని వాడేసుంటాడా, ఇంత అందాన్ని ఆనాడే సృష్టించేశాడా, లేదా స్వర్గాన్నే ఈ భూమికి రప్పించేద్దామనుకున్నాడా. బొమ్మదిరింద్రా, పేరేంటి? వెన్నెలా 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 వెన్నెలా. ఏయ్, పాపెవరు? నువ్వెవరు? నేను అడిగిన దానికి చెప్పు, పాపెవరు? మా అక్క కూతురు. అవునా? ఓ పంజే, ఎయిర్పోర్ట్కి వెళ్ళు. ఎయిర్పోర్టా? ఫ్లైట్ నెంబర్ మామా, ఫ్లైట్ నెంబర్ ఏంట్రా? ఫ్లైట్ నెంబర్ ఏంట్రా చకోడి? ఫ్లైట్ నెంబర్ XXX123. ఫ్లైట్ నెంబర్ XXX123 పట్టుకొని ముంబైలో పాష్ ఏరియా బంద్రా అని ఉంటుంది. అక్కడికి వెళ్ళి కరీనా, కట్రీనా, బిపాసా కలిసి ఇంకెప్పుడు బాబుని డిస్టర్బ్ చేయొద్దు, బాబుకు ఆల్రెడీ ఒక అమ్మాయి నచ్చేసింది, బాబు డ్రీమ్స్ లోకి రావద్దు అనేసి చెప్పు. నువ్వు చెప్పేది నీకేది అర్థం అవుతుందా? బాబు ఎవరు? ఆ బాబు నేనే, అమ్మాయి నువ్వే. I love you. చిట్టి చిట్టి రాజుగా కరిగే కలలా కనిపిస్తూ కనుమరుగైపోతుంటే, విసిరే వలలా నన్ను చూస్తూ నువ్వు చంపుకు తింటుంటే, నిన్ను నాకంటే ఇష్టంగా ప్రేమించానమ్మా, నీకు నాకంటూ వేరేగా ప్రాణం ఉండేనా, గమనం గమ్యం ఏదైనా నీతోనే లే ప్రేమ, కరలాన్నైనా మింగేస్తాను అడిగితే నన్నే కాదనగలనా. వెన్నెలా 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 వెన్నెలా. నన్నే నాలా ప్రేమిస్తూ నవ్వేస్తూ వెళతావా, నీలో తాగే ఆ గురుతే కాదంటూ పంతాలా, ఆ కన్నుల్లో తెలిసిందే నా పైనే నీ ప్రేమ, ఈ చిరునవ్వే చెబుతుందే అది
అందే తొలివరమా ఏకాంతంగా నేనున్నా నువ్వు లేని జన్మ నా కన్నుల్లో కాంతున్నా అది నీ తలపుల తొలి తాకిడి ప్రేమ వెన్నెల్లా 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 వెన్నెల్లా